สวัสดีครับ คลาสสิกทีวีนะครับผม มื้อนี้นะครับ มื้อออกพรรษาของเฮานะครับ มื้อนี้เดี๋ยวเฮาสิมาจูดบั้งไฟกันนะครับผม เดี๋ยวจัดเต็มเลยนะครับ มื้อนี้ เบิ่งนะครับ บั้งไฟเฮามีหยังแน่นะครับ มีตะไลนะครับ มีตะไลนิ้วนะครับ มีตะไลสองบั้ง มีตะไลอันนี้นะครับ อีกสามนะครับผม แล้วก็ไข่มังกรครับผม อันนี้บั้งไฟปลากระป๋องครับ อีกสามอัน แล้วก็ไอ้วิดปัง อันนี้พลุนะครับ พลุ อันนี้สามบั้งร้อยนะครับ โอเค แล้วก็บั้งไฟหางนะครับผม นะครับ โอเค เดี๋ยวเราไปลุยกันเลยครับผม ลุยกันเลย ฝากกดไลค์ กดติดตามนะครับผม โอเคครับ ตอนนี้เราใส่ชนวนแล้วนะครับผม ใส่ชนวน ใส่เบิดทุกบั้งนะครับ เดี๋ยวจูดตะไลก่อน แล้วก็เดี๋ยวเอาบั้งไฟหางนะครับ เดี๋ยวพวกบั้งไฟดอกนี่สิเอาไว้จูดตอนแลงนะครับ ตะไลแล้วก็สิจูดตอนแลงแล้วนะครับ สักบั้งสองบั้งนะครับผม เบิ่งแสงตอนคืนครับผม นี่เป็นบั้งไฟหางนะครับผม บั้งไฟหาง ไป ขึ้นสูงๆ ลงซ่าๆ เฮ้ย บ่ติด โอ้ย แล้วใส่มาใหม่เนี่ย ใส่บ่เข้า ใส่อยู่ในถุงอ่ะ เดี๋ยวบั้งไฟหางเราจั่งเฮ็ดใหม่นะครับ เพราะว่าเหมือนฮูมันสิตันๆ นะครับ เดี๋ยวจุดเฮ็ดใหม่ครับผม โอเค เดี๋ยวไปจูดบั้งไฟตะไลก่อนครับ โอเค เดี๋ยวเอาตะไลก่อนนะครับ เดี๋ยวไฟหางเราจั่งจูดนะครับ ตะไลนะครับผม เอาครับ บั้งนี้ เบิ่งครับ บั้งใหญ่นะครับ บั้งนี้ ผมบ่เคยจูดจักเทื่อนะครับ บั้ง ลองเบิ่งครับ โอเค ครับ บัดนี้ จูดบั้งไฟหางกันครับผม บั้งหั้นบ่ติดนะครับผม เปลี่ยนบั้งใหม่เลยครับ เดี๋ยวบั้งหั้นค่อยซ่อมใหม่ ไป ติดลูกติด ติด ไป เสียงเหมือนจรวดอวกาศนะครับ เออ อ่ะ โอเค เดี๋ยวบัดนี้เฮาสิจูด อ่ะ นี่ครับผม ไข่มังกรนะครับ ไข่มังกร ครับผม กลางอากาศไปเลย ครับ โอเคครับ เดี๋ยวตอนแรกเขาจูดอีกครับผม เอาเนี่ยครับ เดี๋ยวจูดบั้งไฟให้ยายเบิ่งเด้อ ยายเบิ่งเด้อ พร้อมแล้วบ่ โอเค โอเค อ่ะ จูดไฟปลากระป๋องนะครับ เดี๋ยวจูดให้ยายเบิ่งครับผม อ่ะ โอเค เบิ่ง เบิ่งยาย ปลากระป๋อง โอ้ ขึ้นดี ขึ้นดีครับ ขึ้นดี โอ้ โห โอ้ โห โอ้ โห เออ โห โอ้ โอ้ เป็นจั่งใด ดีบ่ยาย ดีบ่ นี่ปลากระป๋อง เออ ป๋องละ 70 บาท เออ มันไคกว่าไฟโอ่งเด้ โอเคครับ เดี๋ยวเราจะมาจูดอีกครับ ไม่ได้ทำ 3 บาท เดี๋ยวเราสิจูดบั้งไฟดอกนะครับผม โอเค ไฟปลากระป๋องครับผม เออ เออ งามบ่ งามบ่ เออ นะครับ สูงอยู่นะครับ พุ้น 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 ไม่ได้ครับ พุ้น มันบ่สูงนะครับ พุ้น เออ ไฟปลากระป๋อง มีสามบั้งพุ้น โอเคครับ เดี๋ยวไปจูดตะไลนะครับ บั้งนี้ ขอให้ทีมงานจงโชคดี ไปครับ บั้งที่สอง เด็กๆ ลงไปครับ ลงไป นะครับ ไฟหางนะครับผม ขอให้ทีมงานจงโชคดีครับผม เอฟซีมานะครับ จูดก่อน จูดก่อน ไหน มีไฟอยู่บ่ อ่ะ เมื่อ จูดให้ อ่ะ โอเค เสียบเลย เฮ็ดเองบ่นี่ อ๋อ เอ้ย เอา จูดเลย โอเค เอา ครับผม ครับผม ไป ไปครับ ไป ขอให้ทีมงานจงโชคดีนะครับ จุดพลุครับ จุดพลุ สวยงามนะครับ ออกพรรษาบ้านเฮา โอเค มันโดนครับ มันโดน ครับผม นะครับ เดี๋ยวจูดบั้งไฟไปเลยนะครับ เสียงพลุนะครับ ไฟหางครับผม ไฟหาง บ่ติดอีกล่ะ จุด ปลาป๋องครับผม ปลากระป๋อง ปลากระป๋อง จุดไปแล้วครับ รีบปลา รีบปลา เออ จุดเลยแฮงงามดี เออ จุด ดังไว้เยอะๆ ดังไว้เยอะๆ ปลาไปใส่หัวใจแล้วก็เปิดเร็ว นั่นแหละ แบบนั้นแหละ สวย เออ เออ สวยครับ มาทาน ปลาป๋องมาทาน เอาวางไม้ วางไม้ เออนะ มาทาน มาทาน ไปดอกนะครับ ไฟดอกปลากระป๋องนะครับ โอ้ โอ้ พู้นน่ะ พู้นน่ะ โอ้ สวยงามนะครับ โอ้ นะครับ โอ้ เห็นแล้ว และอีกบั้งหนึ่งนะครับ ครับ ไปแล้วหนึ่ง กองเชียร์นะครับ อยู่มืดๆ นะครับ อ่ะ จุดอีกบั้งนะครับผม อ้าว ไป นี่นะครับ โอ้ คักคักคักครับ พู้น พู้นครับ พู้น โอ้ ไฟปลากระป๋องนะครับ เออ นี่แค่บั้งน้อยนะครับนี่ เบิดแล้วครับ ประมาณนาทีหนึ่งครับ อันนี้วิดบั้งนี่ อันนี้แอม วิดบั้งนี่ เออ จับที่ต่ำๆ มันจะ เออ นะ มันถ่ายบ่ได้ เออ จับรถ จับหางให้จับหัวมัน จับ เวลาจับมันจังสิบ่แตกใส่ ถ้ามันแตกก็บ่ใส่มือ จับแถวนี้ นี่บ่ เออ เพราะว่าหัวแตกมันอยู่นี่ มันสิไปเองมันเนาะ เออ จับแค่ ในวิดีโอก็ได้ เออ จับรวมๆ บ่ อย่าโยน อย่าโยน มันสิขึ้นเอง โอ้ย อย่าดึงแน่น อย่าดึงแน่น อย่าบีบหัว ปล่อยมันโลด เออ แล้ววิดบั้งนี่ เออ โอเค สวัสดีครับ อ่ะ จัดไป รัวๆ แกง แกง จำหางแกงเฮา โอ้ย อีก เออ ไป โอเคครับผม โอเค ออกภาษาบ้านเฮา ม่วนๆ กันนะครับ เจอกันคลิปหน้าครับผม สวัสดีครับ